บ่เคยคิดอายที่เกิดเป็นลูกชาวไร่ชาวนา แต่กลับภูมิใจด้วยซ้ำ เป็นหยังฮู้บ่ เพราะความลำบากของชาวนา สอนให้เฮาสู้ สิไปพ้องานหนักปานใด อย่างน้อยเฮาก็ได้บอกเจ้าของว่า เฮาผ่านความลำบากกว่านี้มาแล้ว ยามไร่ยามนา อีพ่ออีแม่ ถ้าบ่ไหวก็กลับบ้านเฮาเด้อ มันเป็นคำเว้าของอีพ่ออีแม่ที่ติดอยู่ในหัวผมมาตลอด แต่การคืนเมือมันบ่ง่าย กับคนที่มีภาระหน้าที่ ต่อให้บ้านมันคือหัวใจก็ตามแต่ มันมีคำล้อกันเล่นๆ ในหมู่ใกล้บ้านอย่างเฮาๆ ว่า ถืกรางวัลที่ 1 พุ้นละ ค่อยสิได้กลับบ้าน แม่นอยู่ครับ สำหรับคนบางคน มันคิดแล้วคิดอีก คิดบ่ตก เพราะถ้าเฮากลับไปอยู่บ้าน สิสร้างงาน สร้างรายได้จั่งใด จะว่าเงินมันบ่สำคัญก็บ่แม่น ลูกหลานไทบ้านหลายคนบ่ได้ถูกปลูกฝังให้อยู่กับชีวิตพอเพียง หลายคนลองเบิ่งแล้ว สุดท้ายก็ต้องย้อนกลับไปในวงเวียนชีวิตคนห่างบ้านคือเก่า ผมถึงบอกไงครับ บ่แม่นซุคนสิกลับมาสร้างความสำเร็จในถิ่นฐานบ้านเกิดได้ซุคน เฮาสิเว้าว่าอยู่ในบ้านนอกมันดีกว่าในเมืองเด้ มันก็บ่แม่น เพราะบางคนเพิ่นก็บ่ได้มักบ้านนอก บางคนก็มองว่าการอยู่บ้านนอกยากลำบากต่อการไปนั่นไปนี่ ไปนี่ไปนั่น บางคนก็สิมองว่าในเมือง โอ้ สัญจรไปยาก โอ้ รถหลายลำบาก ยืนคนละจุดมันก็เห็นคนละมุม มันก็แตกต่างกันไป อย่างเขามองอีสานเฮาว่าเป็นภาคที่แบบว่าค่อนข้างต่ำ ค่อนข้างทุกข์ยาก มันดีแล้ว ไอ้สิ่งที่ผมได้สัมผัสได้อยู่เนี่ย โคตรภูมิใจเลยที่ได้เป็นคนอีสาน หรือได้เป็นคนบ้านนอกเนี่ย โคตรภูมิใจเลยครับ ได้ใช้ชีวิตอยู่กับความเป็นจริง ความพอดี ความบ่ปรุงแต่ง บ่ดัด คำว่าบ้าน เว้าสั้นๆ ก็คิดฮอด ต่อให้กาลเวลาสิเปลี่ยนไปโดนปานใด ฤดู